부분을 여기다 껴. Nope. 자기야, 이거 용지 어떻게 추가해? 이렇게 닫지 말고 이렇게 제끼고 이 부분을 여기다 껴. 그럼 딱 딸깍 소리 나. 나나가 밟은 거 아니야? 나나 발치니까 놀랬어. 호호, 이게 뭐야? 재밌어요. 누구야 이게 포포? 어떤 귀요미지 이게? 어떤 귀요미지요 이게? 이거 봐, 이거 봐, 누구야 이거? 이거 뽀뽀예요? 뽀뽀예요? 왜 내 손 냄새 맡고 표정이 언짢아졌어 갑자기.